హాయ్ హలో అండి నమస్తే. ఎలా ఉన్నారు అందరూ? బాగున్నారా? ఈరోజు వీడియో అనేది ఒక మంచి డిటర్జెంట్ లిక్విడ్ అండి. ఇది ఎలా ఉంది, ఈ మధ్యన మనం ఎక్కువ వీడియోస్లో యూట్యూబర్స్ వీడియోస్ చేస్తూ ఉన్నారు. ఇది చాలా బాగుంది, తక్కువ లిక్విడ్ ఎక్కువ మురికిని పోగొడుతుంది, అలాగే తక్కువ బడ్జెట్లో ఇది చాలా బాగుంటుంది మనకి అనేసి చెప్తూ ఉన్నారు. సో ఇది ఎంత మటుకు నిజమో ఒకసారి మనం ఆర్డర్ పెడదాము అనే ఉద్దేశంతో నేనైతే ఆర్డర్ పెట్టానండి. లాస్ట్ వీక్ 1 వీక్ లోపు మనకు ఆర్డర్ అయితే వచ్చేసింది. సో ఇప్పుడు మనము దీన్ని అన్బాక్సింగ్ చేద్దాము. ఇప్పుడు ఓపెన్ చేస్తూ ఉన్నాను చూడండి. ఇది 5 లీటర్స్ అండి, హైడ్ ఎక్సెల్ బాక్స్. చూడండి ఫ్రెండ్స్, ఇప్పుడైతే నేను ఓపెన్ చేసేసాను. ఇలా మనకు ప్యాకేజ్ అయితే ఇలా ఇచ్చేసారు. లీక్ అవుతుంది అనే ఉద్దేశంతో ఇలా సెలో టేప్తో నీట్గా చుట్టేశారు, ఒక కవర్ కట్టేసి. కానీ ఇది లైట్గా లీకేజ్ అయితే అయ్యిందండి. స్మెల్ అయితే ఓకే, పర్లేదు, బాగానే వస్తుంది, లావెండర్ స్మెల్. ఇంకా ఇది మనం బట్టలకు వాష్ చేసినప్పుడు దీని పర్ఫార్మెన్స్ ఎలా ఉంది అనేది చూడాలి. నెక్స్ట్ వీడియోలో నేను బట్టలు వాషింగ్ మిషన్కి వేసి అది ఎలా వచ్చాయి, మురికిపోయిందా లేదా, మనకు తక్కువ లిక్విడ్తోనే మంచిగా వాష్ అయ్యాయా లేదా అనేది మీకు తప్పకుండా నేను ఇస్తాను. ఈ వీడియో ఏంటి అంటే అన్బాక్సింగ్ టైప్ వీడియో అండి. దీని కాస్ట్ వచ్చేసి ఇది 599 రూపీస్కి హైడ్ ఎక్సెల్ వెబ్సైట్లోనే తీసుకున్నానండి. చాలా రీజనబుల్ అనిపించేసింది నాకు కాస్ట్. ఎందుకంటే 5 లీటర్స్ క్యాన్ అనేది మనకు ఓన్లీ 599 రూపీస్కి చాలా ప్రిఫరబుల్ అనిపించేసింది. చూద్దామండి దీని పర్ఫార్మెన్స్ ఎలా ఉంది బట్టలతో అనేసి. ఇప్పుడు మనమైతే వాషింగ్ మిషన్కి బట్టలు వేయాలంటే డిటర్జెంట్ పౌడర్ తీసుకొని వేస్తాము, ఏరియల్ అంటూ, సర్ఫ్ ఎక్సెల్ అంటూ రకరకాలుగా వేస్తూ ఉంటాము. దానితో పాటు మళ్ళీ సపరేట్గా కంఫర్ట్ లిక్విడ్ కూడా యాడ్ చేస్తూ ఉంటాము. ఈ రెండింటిని కొనాలంటే మనకు బడ్జెట్ అనేది ఎక్కువ అవుతుందండి. ఈ విధంగా మనము చిన్న ఫ్యామిలీకి చిన్న చిన్న సేవింగ్స్ చేసుకోవాలంటే ఇది బెస్ట్ అని నాకు అనిపించేసింది. సో ఆ ఉద్దేశంతో నేనైతే దీన్ని ఆర్డర్ పెట్టాను. సో ఇది ఎలా పనిచేస్తుంది ఏంటి అనేది నేను తప్పకుండా నెక్స్ట్ వీడియోలో షేర్ చేస్తాను. ఎందుకంటే బట్టలు నేను నిన్ననే అండి వాషింగ్ మిషన్కి వేసేసాను. బట్టలు అయితే వేయడానికి ఈరోజు అయితే లేవు. సో అందుకోసమే నేనైతే ఇది రివ్యూ లాగా ఈ వీడియో చేశాను. ఇప్పుడు మనకు కంఫర్ట్ తీసుకోవాలి, అలాగే డిటర్జెంట్ 2 కొనాలంటే ఎక్కువ అవుతుంది కదా అమౌంట్. ఇదైతే మనకు ఒకే లిక్విడ్తో హ్యాండ్ వాష్కి మనం వేసుకోవచ్చు. అదే విధంగానే డిటర్జెంట్ లేకుండానే వాషింగ్ మిషన్కి కూడా దీన్ని వాడుకోవచ్చు. ఓకేనండి, నెక్స్ట్ వీడియో కోసం వెయిట్ చేస్తూ ఉండండి. ప్లీజ్ లైక్, షేర్ అండ్ కామెంట్. Thank you for watching. Bye bye.